ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލީސް. ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލީހަކީ ކޮބާ ފުރަތަމަ؟ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލީހަކީ ދިވެހިންގެ ހައްގުތަކާ، ދިވެހި ގައުމާ، ދިވެހިންގެ ފަސްގަނޑާ، ދިވެހިން އުޅެންވީ ގޮތާ، ދިވެހިންނަށް ގަވާއިދުތަކާ ގާނޫނުތައް ހަދާދޭ މަޖިލީސް. އެހެންވީމަ، އެތަނަށް އަހަރުމެން މި ހޮވާ މެމްބަރުންނެއް ނުޖެހޭނެ އެމީހުންގެ އަމިއްލަ މަސްލަހަތާގެން، އެމީހުންގެ މަންފާއަށް، އެމީހުންނަށް ލާރި އިތުރުވާނެ ގޮތަށް، އެމީހުންގެ ޖީބަށް ބޮޑުވާނެ ގޮތަށް މަސައްކަތް ކުރާކަށް. އަހަރުމެން ބޭނުންވަނީ އަހަރުމެންގެ ހައްގުގަ އަހަރުމެންނަށް ޓަކާ ވަކާލާތު ކުރާނެ މީހުން ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލީހުގަ ތިބެން. އެހެންވީމަ، އަހަރުމެން ބޭނުންވަނީ މިފަހަރުގެ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލީސް، ދިވެހިންގެ 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގަ ދިވެހިންނަށް ވަކާލާތު ކޮށްދޭ، ދިވެހި ފަސްގަނޑު ހިމާޔަތް ކުރާނެ، ދިވެހިންގެ އަޑު އުފުލާނެ، ދިވެހި ކަނޑުތަކާ، ދިވެހި ބިންތަކާ، ދިވެހިންގެ ފަސްގަނޑުގަ ހުރިޔާ ހުރި މުދަލަކާ، ދިވެހި ވަންތަކަން ދިފާއު ކުރާނެ، ދިވެހިންގެ އަޑު އުފުލާނެ، ބޭރު ދުނިޔޭގަ ވެސް ދިވެހިން ދިފާއު ކުރާނެ ފަދަ ޒުވާން މަޖިލީސް މެމްބަރުންތަކެއް މިފަހަރުގެ މަޖިލީހުގެ ގިނަ މެމްބަރުންތަކެއް ތިބުން. އެހެންވީމަ، އަހަރެންގެ އުއްމީދަކީ އެއީ މިހާރު މި ތިބި މަޖިލީސް މެމްބަރުން އަހަރެން ބޭނުމެއް ނޫން.